যে জিনিসটা আপনারা দেখতা পাররা, ইটা অনেকে কইন ইটারে লাফিং গ্যাস। আর অনেক আমরার ইয়াং জেনারেশন যেরা আছইন, ভাই বইন অকল আছইন, ইটা তারা খুব বেশি ইউজ কররা। আজকে বাক্কা বেশ কয়েক মাস ধরি ইটা দেখা যার আমরার এরিয়ার মাঝে খুব বেশি। দেখউক্কা রোডর মাঝে, অউ দেখরানি আপনারা, স্মল এক স্ট্রিটর মাঝে দেখউক্কা, মানে আস্তা স্ট্রিট ভরা। তো আমি ইটা রিকোয়েস্ট করমু, আমরার যে ফ্যামিলি যেরা আছইন, আপনার বাচ্চা কাচ্চা কুয়াই যারা কিতা কররা একটু খবর লইবা প্লিজ। ই জিনিসটা অনেক সময় খাইলে তারা খুব মনে করইন বড় অইগেছইন কিংবা এনজয় ফিল করইন, বাট আসলে তারা লাইফরে ধ্বংস করিলারা। যেরকম গাঞ্জা কিংবা সিগারেট, এর বাদে ড্রাগ, অ্যালকোহলে যেরকম লাইফ ধ্বংস করে, এই জিনিসটাও কিন্তু এইরকম তারার লাইফটারে ধ্বংস করে, স্পেশালি তারার মেন্টালি তারা ক্রেজি অইযিবা ইটা। তো আমি ইটার লাগি যে রিকোয়েস্ট করমু আপনারারে, প্লিজ আপনারা একটু আপনারার বাচ্চা কাচ্চা ভাই বইন অকল কুয়াই যায় কিতা করে একটু দেখবা। আমরার of commercial road, আপনারা করে দি আমার দেখতা পাররা, এই যে কমার্শিয়াল রোডর সাইডর স্মল একটা স্ট্রিট, ওই স্ট্রিটর মাঝে জাস্ট খালি পাস করি যারা আমার অখন দেখরা, মানে এই স্ট্রিটটা আস্তা একবারে ফুল অফ এই স্মল যেনে আপনারা যে জিনিসটা দেখাইলাম গ্যাসর, ইটা এক রকমর, এক ধরনর একটা ড্রাগর লাখান ইটা। ইটা আমরার ভাই বইন অকলে ইটারে ইউজ করইন, বেলুনর ভিতরে হারাইন, হারাইয়া খাইন। ইটা আসলে ইউজ করইন তো বেলুন ফুলাইবার লাগি, যে সময় কুনু পার্টির লাগি কিংবা অন্যান্য জিনিসর লাগি। বাট এখনকু আমরার ভাই বইন অকলে ইটা ইউজ কররা আজ এ তারার ফানর লাগি, তারার এনজয়মেন্টর লাগি। বাট ইটা এমন এক ক্ষতিকর, মানে ব্যাড জিনিস যেটা অইলোগি, সাইড এফেক্ট যেটা অইলোগি, কয়দিন আগে আমার একজন বড় একজন ডাক্তারর লগে আলাপ অইছিল একটা মিটিংর মাঝে। তো তাইন কইছইন, কুনু মানুষে যদি ইটা ইউজ করইন কন্টিনিউ 5-10 বছর কিংবা আরও বেশি 4-5 বছর, তখন তারার কিতা অবস্থা অইবো, তারার মানে মেন্টালি সিক অইযিবা তারা, মানে ক্রেজি যেটারে কয়, পাগল যেটারে কয়, এইরকম তারা অইযিবা। আমি অখন দেখলাম না কাউন্সিলর মানষে এনো কাম করা। Excuse me, brother. Good morning. Good morning. How are you? All right? I'm okay. Can I speak to you 1 minute, please? No problem. Okay, you are on live to Sylhet to London page, yeah? Yeah. I just want to ask you, you know, how long you been doing this job? About 6 years now. 6 years? Yeah. Wow, long time. Have you seen this before or just recently you see all this? Regularly, all the time. All the time? All the time, yeah. Okay, you know, this, like, is it give you extra job or extra problem for this to picking up or? Yeah, well, yeah, it takes a bit longer to do, and when you come onto a road and it's the first thing you see after doing all week, and every day it's the same mess, it comes back and back. It's a problem. Do you think, like, council, they're doing anything about this to, like, stop people not to taking this or? I don't think they're doing enough. Eh? They're doing enough? I don't think they're doing enough, no. Is that legal to smoke this or is it smoking or I don't know what's this? I'm not too sure myself. I think there's some type of balloons. That's some balloons, yeah. Yeah, some happy, okay, happy. You know, like, the majority, like, the young, is it young boys and girls, they're taking this, isn't it? Mainly boys probably, but yeah, girls as well. Girls as well. Yeah. It's like, is it Bengalis, Asian, English? I think it's English, Asian, everyone. Like, most likely, like, what do you think? Well, probably around here, it'd be probably 70% Asian. Asian, like, yeah, Bengalis, yeah. Bengalis, yeah. Oh, probably. I'm really sorry, my brother. I'm myself is a Bengali as well, so yeah. I'm really sorry, like, to giving you guys, like, extra headache and extra, like, you know, well, time. It's not yourself, but okay, what's the message you can give it to our young, like, the our older generation, like, the fathers and the brothers and sisters who watching you from the whole world? What's the message you're gonna give? Well, I can't give too much advice. All I can say is, you know, taking drugs is no good. It ruins lives, it ruins families, and for anyone listening to this message, young, old, just don't take drugs. No drugs. Say no to drugs. This is kind of drug. This is a drug, yeah. This is the drug. Yeah. All right, thank you very much for your time. No problem. And sorry, what's your name? My name's Kevin. Nice to meet you, Kevin. Yeah. Sweeping করতেও তারারে খুব কষ্ট দেয়, ওই দেখউক্কা, ভাইয়ে পিক আপ করা। ইটা অইলো কিন্তু একটা রোডর মাঝখান, তাইন মাঝখানো আইয়া ইভেন গাড়ি পাস করে, তাইন আইয়া ইটা ক্লিন করা লাগে। তা আরও প্রবলেম অইলো কি, যে সময় গাড়ি পাস করে, অনেকর এই মানে টায়ারর মাঝে লাগে, লাগিয়া ফের উপরেদি যদি পড়ে, অনেক দুঃখ মিলে ইটা লাগিয়া। আর সবচেয়ে বড় যে জিনিসটা অইলো গিয়া, আমি রিকোয়েস্ট করমু আপনারা যেরা এই সিলেট টু লন্ডন পেজো আছইন আর দেখরা, আমরার যত ভিউয়ার্স অকল আছইন, ভাই বইন অকল আছইন, প্লিজ, অনেক আমরার কমিউনিটি লিডার আছইন, অনেক মসজিদর ইমাম সাব অকল আছইন, আপনারা দেখরা, অনেক কাউন্সিলার্স অকল আছইন, আপনারার গেছে আমরা রিকোয়েস্ট করমু, অনেক অনেক মানে বিজনেসম্যান অকল আছইন, আপনারা প্লিজ প্লিজ আপনারা একটুক সচেতন অউক্কা, আপনারা লোকাল শপো জিকাউক্কা, কে বা কারা ইটা বেচরা আর কার গেছে বেচরা। মেইনলি ইটা কিন্তু ইনলিগেল অইলো গি যদি আন্ডার 16 না 18 ইয়ার্স ওল্ডর গেছে ইটা বেচা ঠিক নায়। আর বেশিরভাগ অনেক সময় দেখা যায় যেনে এই যে জিনিসটা, বেলুনর এই জিনিসটা, গ্যাসর ইটা আন্ডার এইজ অথবা বাচ্চাইন অকলে খাইন, আন্ডার 18, আন্ডার 16। সো আপনারা প্লিজ একটু শপ অকলো তারার লগে মাতবা। আর বিজনেসম্যান অকলরে আমি রিকোয়েস্ট করমু, আপনারা প্লিজ একবার চিন্তা করউক্কা, এই যে গ্যাসটা যদি আজকে আপনার ফুয়ায় কিংবা আপনার ফুড়িয়ে যদি এই গ্যাসটা খাইতা কিংবা এই ড্রাগটা খাইতা, আপনার গেছে কিলাখান লাগবো? আপনার কুনু ভাই বইনে যদি এই ড্রাগটা খাইতা, আপনার গেছে কিলাখান লাগবো? নিশ্চয়ই ভালা লাগতো নায়। তা অইলে আপনে কেনে আরক ইয়াং ভাই বইনর গেছে বেচরা, আপনার হয়তো 2 টেকা প্রফিটর লাগি আর লাভর লাগি আপনে ইটা বেচরা তারার গেছে, আর বেচিয়া তারার ফ্যামিলির লাইফও নষ্ট কররা, তারার লাইফও নষ্ট কররা। আমরার ভাই বইন অকলে কিন্তু অনেক সময় আছে তারা ই জিনিসটা বুঝরা না, আর অখন বুঝতা নায়, কারণ তারা ইয়াং। বাট আপনে তো যে বিজনেসম্যানে তারার গেছে বেচরা, আপনে তো ইয়াং নায়, আপনে তো গ্রোন ম্যান। চিন্তা কররা নি, আপনে কিন্তু গ্রোন ম্যান, তা অইলে আপনে ইটা কেনে কররা? প্লিজ আপনার গেছে আমার রিকোয়েস্ট, আপনারা ওটা শেয়ার করবা, যাতে আমরার যে লোকাল যে কাউন্সিল অকল আছইন, এবার যে কাউন্সিলর অকল আছইন, অথরিটি অকল আছইন, বিজনেসম্যান অকল আছইন, যেরা আছইন, তারার গেছে যাতে এই মেসেজটা গিয়া পৌঁছে। অ্যান্ড অলসো আমরা সবে জানি, স্পেশালি আমি এখন যেখানো করাম, ইটা অইলো গি কমার্শিয়াল রোডো, আমরার যে টাওয়ার হ্যামলেটসো প্রায় 52, 53 মসজিদ আছে। আমি সকল ইমাম সাব অকল যেরা আছইন কিংবা মসজিদ কমিউনিটির যেরা আছইন, তারার গেছে আমি রিকোয়েস্ট করমু, আপনারা প্লিজ আপনারা কমিউনিটিত ইটা মাতুক্কা, আপনারা ইমাম সাবর লগে এই জিনিসটা মাতুক্কা, মাতিয়া তারারে কউক্কা যেনে এই জিনিসটা মসজিদো জুম্মাবারে সবর লগে মাততা, কারণ শুক্রবারে কিন্তু আমরার ইয়াং ভাইয়াইন অকল মসজিদো আইন। ইখানর মাঝে দেখা যার আমার ভাই বইন অকল বেপথো যাইরা গিয়া, আমরা তারার লাগি কিতা কররাম? কাইল কিয়ামতর দিন আপনে আমি কি জবাব দিমু আল্লার গেছে? বুলে, "আল্লাহ, আমি যে লোকাল এরিয়াত থাকছি, আমি যেখানো থাকছি, ইখানোর ভাই বইন অকল নষ্ট অইছে, বেপথি অইছে, তারার লাগি আমি কিচ্ছু করছি না।" কুন জবাব দিবা আপনে কউক্কা? কারণ আল্লায় কুরআনো কইছইন, আপনে নিজে আগে জাহান্নাম থাকি বাঁচউক্কা, আপনার ফ্যামিলিরে বাঁচাউক্কা, এর বাদে আপনার আত্মীয় স্বজন নেইবাররে বাঁচাউক্কা। আমরা দেখা যায় যদি আজকে আমি মনে করি যে আমার ফুয়া নাই, আমার ফুড়ি নাই, আমার ভাই বইনে তো ইতা করের না, আমরা তো ঠিক আছি। ভাই, আপনে অউ জিনিসটা বইন, আপনার গেছে আমার কোয়েশ্চন অইলো গি, আজকে আপনার ভাই বইন করের না, তারা করের, একদিন যদি সময় আপনার ভাই বইন অকল যাইবো, তখন আপনার কিলাখান লাগবো? যদি আমার কথা মাতে কিংবা আমরার কুনু অ্যাডমিন কথা মাতে আপনারা কুনু রকমর কষ্ট পাইন, আঘাত পাইন, প্লিজ আল্লার রাস্তে মাফ করি দিবা। জাজাকাল্লাহু খাইরান। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু।